హలో ఫ్రెండ్స్, వెల్కమ్ టు మహీ హోమ్ టిప్స్. ఈరోజు వీడియోలో వచ్చేసి టాపిక్ ఏంటంటే పిల్లల్లో నార్మల్గా జలుబు దగ్గు కామన్గా ఉంటుంది కదా ఫ్రెండ్స్. ఇది వెరీ కామన్, పిల్లల్లో చాలా ఎక్కువగా ఉంటుంది. అదేవిధంగా వింటర్ సీజన్లో పిల్లల్లో అయినా పెద్దల్లో అయినా చాలా చాలా ఎక్కువగా ఉంటుంది అనమాట. అలాంటప్పుడు మనం ఇంట్లోనే కొన్ని హోమ్ రెమెడీస్ అని యూజ్ చేసి పిల్లలకి జలుబు దగ్గు తొందరగా ఎలా తగ్గించుకోవాలో చూసేద్దాం. ముందుగా అంటే పిల్లలకి అప్పుడప్పుడే జలుబు స్టార్ట్ అవుతుంది అన్నప్పుడు ఇలా చేసామనుకోండి, చాలా చక్కగా వాళ్ళకి ఈ టిప్స్ అనేవి యూజ్ అవుతాయి. మనం ఇంట్లోనే ఈజీగా చేసుకోగలుగుతాము. కామన్గా 1 ఇయర్లో పిల్లలకి జలుబు అయినా దగ్గైనా వచ్చింది అనుకోండి, వాళ్ళని కొంచెం జాగ్రత్తగా చూసుకోవాలి. ఎందుకంటే వాళ్ళలో ఇమ్యూనిటీ పవర్ అనేది అప్పుడప్పుడే డెవలప్ అవుతూ ఉంటుంది. ఏదైనా వైరస్ అయినా ఏదైనా వాళ్ళకి తట్టుకునే శక్తి అంతగా ఉండదన్నమాట. అందుకే వాళ్ళని ఎక్కువగా నార్మల్ కేర్ కంటే కొంచెం ఎక్కువ కేర్ తీసుకోవాలి. 1 ఇయర్లో పిల్లలకి ఇమ్యూనిటీ సిస్టమ్ అనేది అప్పుడప్పుడే డెవలప్ అవుతుంది కాబట్టి వాళ్ళకి ఏవైనా ఇన్ఫెక్షన్స్ కానీ వైరస్ కానీ తొందరగా అట్రాక్ట్ అవుతాయి అన్నమాట. అందుకే వాళ్ళని కొంచెం కేర్గా చూసుకుంటూ ఉండాలి. వాళ్ళు జలుబు అయినా దగ్గు వచ్చినా సరిగ్గా పడుకోరు, నైట్ టైం అసలు పడుకోరు. వాళ్ళకి కాఫ్ అనేది మొత్తం కఫంలాగా ఫామ్ అయిపోయి దగ్గు అనేది వస్తుంది అనమాట. అలాంటప్పుడు వాళ్ళకి సరిగ్గా పడుకోవడం కూడా ఉండదు. వాళ్ళు పడుకోకపోతే మనకు కూడా అసలు మనశ్శాంతి ఉండదు. పిల్లలు హ్యాపీగా ఉంటేనే మనం కూడా హ్యాపీగా ఉంటాము. వాళ్ళు చక్కగా ఆడుకుంటూ తింటూ మంచిగా పడుకున్నారనుకోండి, మనకు కూడా హ్యాపీగానే ఉంటుంది. లేకపోతే వాళ్ళకి కొంచెం సిక్ అయినా మనకి చాలా బాధేస్తూ ఉంటుంది కదా. అలాంటప్పుడు ముందుగానే జలుబు వస్తుంది అనే సూచనలు ముందుగానే తెలుసుకొని మనం ఇలాంటి హోమ్ రెమెడీస్ యూజ్ చేసామనుకోండి, వాళ్ళకి చక్కగా తగ్గిపోతుంది. ఇప్పుడు ఆ హోమ్ రెమెడీస్ ఏంటో చూపిస్తాను ఫ్రెండ్స్, చెప్పేస్తాను. దాన్ని బట్టి మీరు చేసేసుకోవచ్చు ఈజీగా. మా పిల్లలకి పర్సనల్గా నేను యూజ్ చేసినవి మీతో షేర్ చేస్తున్నాను. ఆల్రెడీ మన ఛానల్లో కొన్ని వీడియోస్ కూడా షేర్ చేశాను అనమాట. 1 ఇయర్లో పిల్లలకి ఎలాంటివి పట్టించాలి, అదేవిధంగా 1 ఇయర్ పైబడిన పిల్లలకి ఎలాంటివి పట్టించాలో కూడా నేను షేర్ చేశాను. దాన్ని కూడా చూసేయండి, ఒకసారి చెక్ చేసుకోండి. ఈ హోమ్ రెమెడీస్ అనేవి 6 మంత్స్ ప్లస్ పిల్లల నుంచి యూజ్ చేయొచ్చు ఫ్రెండ్స్. 6 మంత్స్ ప్లస్ ఏ పిల్లలు అయితే ఉంటారో వాళ్ళకి చాలా చక్కగా యూజ్ చేయొచ్చు అనమాట. చాలా హ్యాపీగా యూజ్ చేయొచ్చు, చాలా బాగా యూజ్ అవుతుంది. ముందుగా ఏంటంటే జలుబు తగ్గడానికి మనం నార్మల్గా మార్కెట్లో దొరికే బేబీ విక్స్ రబ్బర్ దొరుకుతూ ఉంటుంది కదా, అది తెచ్చుకుంటూ ఉంటాం కదా. దానికంటే మనం ఇంట్లోనే ఈజీగా తయారు చేసుకోవచ్చు. ఏంటంటే నెయ్యి ఉంటుంది కదా, గీ మనం ఒరిజినల్గా ఇంట్లో రెడీ చేసుకునేది ప్యూర్ నెయ్యి ఉంటుంది కదా, దాన్ని కొంచెం తీసుకోవాలి. అంటే 1 కప్పు నెయ్యి తీసుకున్నాం అనుకోండి, ఒక 5-6 కర్పూరం బిళ్ళలు ఉంటాయి కదా, వాటిని తీసుకోవాలి ఫ్రెండ్స్. ఈ గీని ఒక కడాయి పెట్టేసుకొని దాంట్లో కరిగించేయాలి. కరిగించిన తర్వాత కర్పూరం బిళ్ళని ఒకటిగా వేస్తూ ఉంటే అవి కూడా కరుగుతూ ఉంటాయి. అలా కరిగిన తర్వాత ఆ కడాయి పైన మొత్తం మూత పెట్టేసి కవర్ చేయాలి ఫ్రెండ్స్. అలా కవర్ చేసి కొద్దిసేపు చల్లార్చిన తర్వాత అప్పుడు ఆ నెయ్యిని వేరే ఒక కంటైనర్లో స్టోర్ చేసుకోవాలి. స్టీల్ బాక్స్లో స్టోర్ చేసుకొని ఎక్కడైతే కూల్గా ఉంటుందో ఆ ప్లేస్లో పెట్టేయాలి. అలా పెట్టేయడం వల్ల అది గట్టిగా విక్స్ రబ్ లాగా రెడీ అవుతుంది అనమాట. దాన్ని పిల్లల చెస్ట్ పైన, తలపైన, మనం చేతులకి కాళ్ళకి అవంతా అప్లై చేసామనుకోండి వెన్ను బాగాన, అలా అప్లై చేయడం వల్ల చాలా బాగా యూజ్ అవుతుంది ఫ్రెండ్స్. ఈ కర్పూరం అనేది బాగా ఫ్రెండ్స్, ఈ రెమెడీ అనేది 6 మంత్స్ ప్లస్ పిల్లల నుంచి యూజ్ చేయొచ్చు. 6 మంత్స్ పైబడిన పిల్లలందరికీ ఈ రెమెడీ అనేది యూజ్ చేయొచ్చు ఫ్రెండ్స్. చాలా ఈజీ ప్రాసెస్ అనమాట, చాలా మంచిగా వర్క్ అవుతూ ఉంటుంది. నెక్స్ట్ టిప్ ఏంటంటే, చాలామంది పిల్లల్లో దగ్గు ఎక్కువ ఉంటుంది కదా, అది 6 మంత్స్ ప్లస్ అయిన పిల్లల నుంచి 1 ఇయర్ పైన అయినా 2 ఇయర్స్ అయినా 3 ఇయర్స్ అయినా పిల్లలు చాక్లెట్స్ తినడం వల్ల కానీ ఎలానే దగ్గు అనేది ఎక్కువగా వస్తుంది. అలాంటప్పుడు ఏం చేయాలన్నమాట, కఫం అంతా ఫామ్ అవుతుంది. మా పెద్ద పాపకి అలానే ఫామ్ అయ్యేది, కఫం అంతా ఇక్కడ ఉండిపోయేది అనమాట. ఇప్పుడు తను 3 ఇయర్స్ పైన 4 ఇయర్స్ వచ్చినాయి అనమాట తనకి. అప్పటి నుంచి కొంచెం తగ్గిపోయింది, కఫం అనేది ఎక్కువగా రావట్లేదు. ఏంటంటే వాళ్ళకి కఫం వస్తే ఏం చేయాలో అర్థం కాదు, వాళ్ళకి ఇట్లా సరాయించుకోవడానికి కూడా రాదు కదా. అలాంటప్పుడు ఏం చేయాలంటే, మనం కరక్కాయ అనేది నార్మల్గా మార్కెట్లో 2 రూపీస్కి ఒకటి దొరుకుతూ ఉంటుంది అనమాట. దాన్ని వాటర్లో నానబెట్టేయాలి. నైట్ ఫ్రెష్ వాటర్లో, కొంచెం గోరువెచ్చని వాటర్లో నానబెట్టేసి మార్నింగ్ ఆ వాటర్ పిల్లలకి తాపాలన్నమాట. బ్రష్ వేయించగానే వెంటనే ఆ వాటర్ తాపాలి. అలా తాపడం వల్ల వాళ్ళలో ఉన్న కఫం తగ్గుతుంది. అదేవిధంగా దగ్గు కూడా చాలా తొందరగా తగ్గుతుంది అనమాట. చిన్న పిల్లలైతే నార్మల్గా సానరాయి ఉంటుంది కదా, దాని మీద అరగదీయాలి. అరగదీసి వేడి వాటర్, కొన్ని గోరువెచ్చని వాటర్ వేసి అరగదీసుకొని ఆ వచ్చిన రసంలో కొన్ని గోరువెచ్చని వాటర్ తాపి ఒక 1 టేబుల్ స్పూన్ వచ్చేంత వరకు దాన్ని తాపిస్తే సరిపోతుంది. మరీ ఎక్కువగా తాగిపించకూడదు ఫ్రెండ్స్. నార్మల్గా పెద్ద పిల్లలకైతే కొంచెం గోరువెచ్చని వాటర్ పోసి నైట్ నానబెట్టేసి పొద్దున తాపొచ్చు. చిన్నపిల్లలకు కూడా అలానే తాపొచ్చు. అదే
ఒకవేళ ఇలా కాకుండా సానారైపోయినా అది కరిగించుకొని కొన్ని వాటర్ కలిపేసి తాపించినా పర్లేదు, కానీ జలుబు మాత్రం చాలా తొందరగా తగ్గుతుంది ఫ్రెండ్స్. ఇది మాత్రం మా పెద్ద పాపకి బాగా యూజ్ అయింది. నేను ఎప్పుడు ఇదే చేసేదాన్ని అనమాట. కఫం మొత్తం కరిగిపోతుంది, వాళ్ళకి దగ్గు కూడా అంత తొందరగా రాదనమాట. ఏం చేయాలి, ఈ 2 రెమెడీస్ అనేవి బాగా యూజ్ అవుతాయి. అదేవిధంగా మన ఛానల్లో డిఫరెంట్ మెథడ్స్లో ఉంటాయి ఫ్రెండ్స్. ఇంకా తమలపాకుతోటి కూడా ఎలా పిల్లలకి జలుబు తగ్గించాలో ఆ వీడియో కూడా నేను షేర్ చేశాను. అదేవిధంగా తులసి ఆకులతోటి అవి కూడా ఒక సిరప్ లాగా రెడీ చేసి అది కూడా చేశాను అన్నమాట. ఒకవేళ కావాలంటే మన ఛానల్లో చెక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.